นี่คือภาพบรรยากาศงานบุญวัดยาคูแร่ในมื้อนี้ บุญกฐินเพิ่นมื้อนี้บ่มีการคึกคื้นเด้ เปิดธรรมดา ว่าง่าย บ่มีการฟ้อนการรำในมื้อนี้ งานบุญกฐินเพิ่นบ่มีการฟ้อนการรำ เปิดเครื่องเสียงธรรมดานะพี่น้อง งานบุญกฐินวัดยาคูแร่มื้อนี้มีเครื่องเสียง แต่บ่มีการฟ้อนรำนะ เปิดทำพิธี ว่าง่าย ทำพิธีงานบุญเขาเจ้านะ ประจำปี งานบุญประจำปี งานบุญประจำปีมีปีละเทื่อ ว่าง่าย งานบุญ งานบุญ ครับ ขออนุญาตนะครับ ขณะนี้ก็ 8 โมงกว่าแล้วนะครับ ขอแจ้งแก่ญาติพี่น้องบ้านใกล้บ้านไกลที่มาร่วมงานบุญกฐินบ้าน งานบุญบ่มีการฟ้อนรำนะพี่น้อง มื้อนี้งานบุญประจำปีในบ้านและบ้านโคกสะอาด โคกสะอาด ยกผ้ากฐินและของบริวารทั้งหลายเหล่านี้ ต้นนอนนี่เขาเจ้าว่าสิถวายนะ ถวายกฐินเนาะนี่ ถวายกฐินก็สิแล้ว ว่าง่าย เข้ามาในวัดนะครับ ได้เวลา บ่มีการฟ้อนการรำเด้มื้อนี้ 8 โมงกว่าแล้ว ฉะนั้นขอเชิญพี่น้องทุกๆท่านนะครับ เปิดเพลงธรรมดาพี่น้อง เปิดเพลงธรรมดา แต่บ่มีการฟ้อนรำนะ เครื่องกฐินเอาไปแห่นะครับ เจ้าภาพ เจ้าภาพ นี่คือภาพบรรยากาศในงานบุญกฐินวัดยาคูแร่ นี่ผู้ข้าบารครับประสบภาพในงานมาให้เบิ่งมาให้ชม บ่มีการฟ้อนรำนะ เปิดเพลงก็ยังบ่ได้เปิดพี่น้องเลย ทุกท่านนะครับ ได้เวลาพอสมควรแล้วนะครับ